హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ముందుగా పొట్లకాయలను తీసుకొని ఇలా పైన చెక్కు మొత్తం తీసేసేయాలి. చాకుతో అయినా సరే పైన మొత్తాన్ని చెక్కేసేసి ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద కడాయిని పెట్టుకొని 3-4 టేబుల్ స్పూన్ల వరకు ఆయిల్ని వేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత కొద్దిగా జీలకర్ర, వెల్లుల్లి రెబ్బలు, పచ్చిమిర్చి వేసుకొని కొద్దిగా కరివేపాకు కూడా వేసి ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోకి మనం ముందుగా కట్ చేసి పెట్టుకున్న పొట్లకాయ ముక్కల్ని కూడా వేసుకుందాం. పొట్లకాయ ముక్కలు మొత్తం వేసిన తర్వాత 1 టేబుల్ స్పూన్ వరకు పసుపును కూడా వేసుకొని మొత్తం కలిసేలాగా ఒకసారి కలుపుకొని మూత పెట్టి ఒక 10 నిమిషాల పాటు ఉడికించుకోవాలి. 10 నిమిషాల తర్వాత మూత తీసి ఒకసారి మొత్తం కలుపుకొని కట్ చేసుకున్న టమాటో ముక్కల్ని ఇందులో వేసుకుందాం. నేను ఇందులోకి 2 టమాటాలను తీసుకున్నాను, కరెక్ట్గా సరిపోతుంది. ఇప్పుడు ఇంకొకసారి బాగా కలుపుకొని మూత పెట్టి టమాటో ముక్కలు మగ్గేంత వరకు ఉడికించుకోవాలి. ఒక 10 నిమిషాల పాటు మూత పెట్టి ఉడికించుకుందాం. 10 నిమిషాల తర్వాత మూత తీసి ఒకసారి బాగా కలుపుకోండి. ముక్కలు మొత్తం చాలా సాఫ్ట్గా మెత్తగా ఉడికిపోయినాయి కదా. ఇప్పుడు దీనిలోకి ముందుగా నానబెట్టుకున్న పచ్చిశనగపప్పుని వేసుకుందాం. నేను 2 టేబుల్ స్పూన్ల వరకు పచ్చిశనగపప్పును తీసుకున్నాను. దీన్ని ఒక అరగంట ముందుగా నానబెట్టుకోవాలి. దీంట్లోకి వేసుకొని ఒకసారి మొత్తం కలుపుకొని దీనిలో రుచికి తగినట్లుగా ఉప్పు అలాగే కారం కూడా వేసుకుందాం. దీనిలో అల్లం వెల్లుల్లి పేస్ట్ నేను యాడ్ చేయట్లేదు. ఒకవేళ మీరు కావాలనుకుంటే ఒక 1/2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని కూడా వేసుకోండి. బట్ కొన్ని కూరలకి అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేయకపోతేనే టేస్ట్ అనేది బాగుంటుంది. ఉప్పు కారం వేసుకున్న తర్వాత మరొక 5 నిమిషాల పాటు ఉడికించుకోండి. చూసారు కదా, కర్రీ అనేది రెడీ అయిపోయింది. ఇప్పుడు దీనిలోకి ఫైనల్గా కొద్దిగా కొత్తిమీరని జల్లుకొని సర్వ్ చేసుకుంటే వేడివేడిగా పొట్లకాయ శనగపప్పు కర్రీ రెడీ అవుతుంది. కొత్తిమీర కూడా పూర్తిగా ఆప్షనల్ మాత్రమే, లేదంటే స్కిప్ చేసేయచ్చు. అంతేనండి, టేస్టీగా ఉండే పొట్లకాయ శనగపప్పు కర్రీ రెడీ అయిపోయింది. మీరు ఒకసారి ట్రై చేసి రెసిపీ ఎలా అనిపించిందో నాకు కామెంట్ చేసి చెప్పండి. వీడియో నచ్చినట్టయితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.